你而家听紧嘅咧系圆网台，我系生食食出新生同埋绿色心灵力量嘅主持周小祥。以下节目内容纯属主持及嘉宾个人意见，与本台立场无关。同类疗法系一种已经有250多年历史嘅医疗方法，属于全球第二大嘅医疗体系。有超过5亿人口采用，而家注册的同类疗法医生已经得到75个国家的政府认可行医资格。其实同类疗法一直都获得众多的知名人士拥护，美国150年来的11任总统，另外英国皇室数代成员自1830年开始，一直有同类疗法医生照顾。英女王伊丽莎白二世在生查理斯王子的时候出现难产，全靠一剂同类疗剂星麻二百斯，王子才能够顺利地出世，否则就要剖腹产子了。同类疗法在世界各种医疗中属于最安全的医疗方法，非常之适合孕妇和婴儿使用。印度国父甘地称赞同类疗法是他认识的各种医疗之中疗效最高和最广泛的医疗方法。袁大明医生钻研和使用同类疗法接近30年，现在破天荒地在网络世界和大家分享他的经验和心得，解开成功运用同类疗法的秘诀，详尽地介绍各种同类疗剂、疗剂的特性和应用范围，帮助大家自己找到适合自己的灵丹妙药。当然如果各位听众的问题是比较复杂，发觉自己处理不到，需要袁医生的帮助，亦都可以直接预约袁医生会诊的。大康自然健康中心的电话是25773798。现在就来听一听医生要为大家介绍哪只疗剂啦。好啦，咁咧就由今日同大家介绍另外一隻同类疗法嘅灵丹妙药啦。咁呢个嘅疗剂咧，我相信咧大家咧系应该咧每一个家庭咧都应该必备噶啦。咁呢个疗剂咧嘅名我叫做 Justicia Adatoda。Justicia Adatoda 点串咧？咁 JusticiaAdatoda, A-D-H-A-T-O-D-A, Justicia Adatoda. 咁佢係我哋中文呢我哋叫做马拉巴果实，叫做 Malabar Nut, 马拉巴嘅果实。咁呢个呢原来呢係一个印度嘅 Ayurvedic Medicine, 即係印度嘅嗰个传统的印度医疗里面呢是一种很耐历史的一种我们叫做它一种叫圣药啦，因为它的疗效呢是非常之显著的。咁它一种印度的一种灌木的植物里面提取出来的。咁我相信呢大家呢都会有伤风啦，是不是？咁但如果是大家是遇到一种叫做大伤风，伤风都好犀利的时候呢，咁呢个疗剂呢係非常非常之有效嘅。咁当然啦，一般嘅伤风会出现呢会有鼻炎啦，係咪嗰个打刺啦，搏命咁打刺啦，咁可能呢就会咳啦，咳到呢气都储埋，气都冇埋呢种咁样嘅咳啦。咁甚至乎啦，当然啦係嗰个鼻敏感啦，花粉热啦，即呢一类嘅上呼吸系统嘅症状都好啱用㗎啦。咁先同大家形容一下啦，你记住呢係一种大伤风，严重嘅上呼吸系统所表达到嘅任何嘅症状。咁当然呢会咳啦，係一部分啦，咁当时呢种咳呢係一种咳到你呢可以咁讲，咳到你气都唞唔到嘅，同样咳。咳到你差唔多呢係断气嘅。咁8日咳呢种咁样嘅情况啦，
咁咳到你成個人都青曬啊、藍曬啊、緊曬啊，成身都硬曬啊咁，咳到咧你成個心口咧好似好掹掹緊啊，咁令到你嘅支氣管咧就好多啲痰聲得嚟咧，咁好似要爆裂咁樣嘅，咁咳到咧連隻氣都鼻哥都塞埋啊，打黐搏命打黐啊咁樣。當然有時咳得嚴重咧，亦都會嘔啦。啊，咁完全咧就係冇嘢食得啦，食乜嘢就嘔乜啦，飲乜就嘔乜啦咁樣。咁即係呢種咧嘅嚴重嘅咳之下咧，你會睇到呢個症狀。咁鼻炎啦，流鼻即係嚴重嘅打黴啦，嚴重嘅流鼻水啦，鼻哥可以咁講咧，係鼻咧都脹曬啦，手都可能都浮浮腫腫啦，咁樣。咁甚至乎咧，早期嘅初期嘅肺痨啦，咁似乎咧有埋吐埋血啦，個聲帶咧係聲音咧係沙啞啊咁樣。咁喺呢種嘅情況之下，亦都有陣時候咧，可能肝嘅部分咧有少少不適啦，隻肝嘅都有出現毛病啦，黃疸啦，咁係好口渴嘅嚇，呢個症狀係好口渴嘅，咁就但係就冇曬胃口嘅，甚至乎咧就有便秘嘅。咁個人會怕凍啦，咳得嚟咧，可能亦都有燒啦，有微燒啦，怕凍啦，咁對外邊嘅温度咧係好即係好敏鋭、好敏感嘅，咁心胸咧覺得實曬，總之咧，你記住咧，喺任何嘅嚴重嘅大傷風，尤其是早期，記住早期嘅大傷風所帶嚟嘅症狀啊。流鼻水啊，那個鼻塞啊，搏命打一次啊，咳到嘔啊，呢啲咁樣嘅所有嘅症狀咧，都係用呢個嘅馬拉巴果實 Justicia Ada Tota 咧，可以咁講咧，係嗰、那個可以講十拿九穩咁滯啊！即係如果你係你個傷風初期有曬呢啲咁樣嘅好嚴重嘅打黴啊、流鼻涕啊、流到鼻哥都腫埋啊、咳到連氣都唞唔到啊、咳到要嘔啊，呢啲即係係一種叫做好嚴重嘅嘅大傷風嘅症狀咧。記住咧，呢、這個咧係你一個非常之有效嘅嘅療劑嚟嘅Justicia Ada Tota馬拉巴果實我相信咧，每一個家庭咧都應該有備咗呢只嘅呢個嘅一個印度傳統醫療帶落嚟嘅一隻草本嘅植物。咁我亦都可以用一種療劑嘅形式咧，同你療劑嘅形式咧，可以應用得好嘅。袁醫生頭先介紹咗嘅同類療劑。觉得啱唔啱你自己用呢？是不是就是你的灵丹妙药啊？需要的话，有关同类疗法疗剂可以在铜锣湾渣甸街富盛商业大厦二楼大康自然健康中心和六创意健康店买得到。查询电话是25773798或者2882484，大家亦都可以在网上订购。网址是 online.healthshop.com.hk online.healthshop.com.hk 的。好啦，今次节目嚟到呢度，下次再见，拜拜。